హాయ్ ఫ్రెండ్స్, అందరికీ నమస్కారం. ఫ్రెండ్స్, మనం ఈ వీడియోలో ఎంఎస్ పవర్ పాయింట్లో స్లైడ్స్కి సౌండ్స్ని ఏ విధంగా అప్లై చేయాలి అనేది తెలుసుకుందాం. మనం ప్రీవియస్ వీడియో ఎంఎస్ పవర్ పాయింట్ ప్రీవియస్ వీడియోలో స్లైడ్స్కి ట్రాన్సిషన్స్ని ఏ విధంగా అప్లై చేయాలో తెలుసుకున్నాం. ఈ వీడియోలో అయితే స్లైడ్స్కి సౌండ్స్ని ఏ విధంగా అప్లై చేయాలో తెలుసుకుందాం. ఫ్రెండ్స్, మన ఛానల్లో అప్లోడ్ చేసిన వీడియోస్ ప్రీవియస్గా మన ఛానల్ అప్లోడ్ చేసిన వీడియోస్ అన్ని కూడా డిస్క్రిప్షన్లో కామెంట్ సెక్షన్లో వాటి యొక్క ప్లేలిస్ట్ లింక్స్ ఉంటాయి. తప్పకుండా మీరు ఆ యొక్క వీడియోస్ అయితే చూడండి. అలాగే మన ఛానల్ ఎవరైతే సబ్స్క్రైబ్ చేసి సపోర్ట్ చేసిన వారందరికీ ప్రత్యేకమైన ధన్యవాదాలు. ఎవరైతే మన ఛానల్ని సబ్స్క్రైబ్ చేయలేదో దయచేసి ఛానల్ని సబ్స్క్రైబ్ చేయండి. పక్కన ఉన్న బెల్ ఐకాన్ క్లిక్ చేసి ఆల్ అనే సింబల్ని ట్యాప్ చేయండి. అలాగే మా యొక్క వీడియోస్ కానీ మీకు నచ్చినట్లయితే లైక్ చేయండి, షేర్ చేయండి. మీ యొక్క విలువైన సలహాలు సూచనలు కామెంట్ రూపంలో మాకు తెలియచేయండి. ఫ్రెండ్స్, చిన్న గమనిక, మన పిఆర్ క్రియేషన్స్ 100 యూట్యూబ్ ఛానల్పై వాట్సాప్ గ్రూప్ అనేది రన్ అవుతుంది. ఎవరైనా సరే ఈ యొక్క గ్రూప్లోకి మీరు యాడ్ అవ్వాలనుకుంటే నేను చెప్పబోయే నెంబర్కి మీరు కాల్ చేసుకొని మెసేజ్ చేసుకొని ఈ యొక్క గ్రూప్లోకి మీరు యాడ్ అవ్వగలరు. మొబైల్ నెంబర్ 9985608047. ఈ నెంబర్కి మీరు కాల్ చేసి కానీ మెసేజ్ చేసి కానీ ఈ యొక్క గ్రూప్లోకి మీరు యాడ్ అవ్వగలరు. గ్రూప్ యొక్క గైడ్ లైన్స్ మీరు తప్పకుండా పాటించాలి. ఫ్రెండ్స్, ఇప్పుడైతే మనం టాపిక్లోకి వెళ్ళిపోదాం. ఇక్కడ ఎంఎస్ పవర్ పాయింట్ అనేది ఓపెన్ చేసి ఉంచాను, దీన్ని మ్యాగ్జిమైజ్ చేశాను. ఓకే, ఇక్కడ మనకి 5 స్లైడ్స్ ఉన్నాయి. సేమ్ స్లైడ్స్ మన ప్రీవియస్ వీడియోలో ట్రాన్సిషన్స్ అప్లై చేసాం కదా, అవే స్లైడ్స్. వీటికే మనం సౌండ్స్ని ఏ విధంగా అప్లై చేయాలో ఇప్పుడు మనం తెలుసుకుందాం. ఇక్కడ నేను షిఫ్ట్ F6 తో స్లైడ్ థంబ్నెయిల్ పేన్కి వెళ్తున్నాను. ఓకే, దీని స్లో చేస్తాను వాయిస్. ఓకే, స్లైడ్ థంబ్నెయిల్ పేన్ టైప్ అయితే రావడం జరిగింది. ఇక్కడ మనం ఇక్కడ ఉన్నటువంటి 5 స్లైడ్స్ కి సౌండ్స్ ని అప్లై చేద్దాం. ఓకే, ఎంఎస్ ఆఫీస్ స్లైడ్ ఇది ఫస్ట్ స్లైడ్. దీనికి మనం సౌండ్ ని అప్లై చేద్దాం. ఇక్కడ నేను ఈ యొక్క సౌండ్స్ అనేవి మనకి ట్రాన్సిషన్స్ ట్యాబ్ లో ఉన్నాయి. షార్ట్ కట్ వచ్చేసి ఆల్ట్ కే, ఇక్కడ ఆల్ట్ కే ఇస్తున్నాను. Alt K, upper ribbon, tab expanded, transitions tab, alt followed by K. Down arrow, transitions, preview button, alt followed by tab క్లిక్ చేస్తున్నాను. menu, effect, timing, sound combo box, left bracket, no sound, right bracket, alt followed by K, U. చూడండి, సౌండింగ్ నో అంటే ఇక్కడ మనకి ఎటువంటి సౌండ్ అనేది లేదు. ఓకే, టైమింగ్ సౌండ్స్, నో సౌండ్స్. ఇక్కడ అంటే ఇప్పుడు మనం సెలెక్ట్ చేసిన స్లైడ్ అనేది ఎటువంటి సౌండ్ అనేది సెలెక్ట్ లేదు. దీని యొక్క ట్యాబ్ రిలేటెడ్ షార్ట్ కట్ ఆల్ట్ కే యు. ఓకే, ఇక్కడ నేను స్పేస్ బార్ తో ఓపెన్ చేస్తున్నాను. Space, list box, sound list box, left bracket, no sound, right bracket, button selected. ఓకే, ఇక్కడ మనకి ఎటువంటి సౌండ్ అనేది లేదు. మనం ఇప్పుడు సెలెక్ట్ చేసిన స్లైడ్ కి ఎటువంటి సౌండ్ అనేది సెలెక్ట్ లేదు. ఇప్పుడు నేను డౌన్ చేస్తున్నాను. Left bracket, stop previous sound, right bracket, button selected. ఏదైనా సరే ప్రీవియస్ సౌండ్ ఉంటే మనం స్టాప్ చేయాలంటే ఇక్కడ మనం క్లిక్ చేస్తే ఆ యొక్క సౌండ్ అనేది మనం ఏదైనా సరే ఒక సౌండ్ అప్లై చేసినప్పుడు మళ్ళీ ఆ సౌండ్ మనం స్టాప్ చేయాలంటే ఇక్కడికి వచ్చి మనం స్టాప్ చేసుకోవచ్చు. ఓకే, డౌన్ చేస్తున్నాను. Applause button selected. అప్లాజ్, ఇది ఒక సౌండ్, ఇది మనం కావాలనుకుంటే ఇది మనం అప్లై చేసుకోవచ్చు. స్లైడ్ కి డౌన్ చేస్తాను. Arrow button selected. Arrow, Bomb button selected. బాంబ్ సౌండ్ వస్తుంది. Breeze button selected. బ్రీజ్, Camera button selected. కెమెరా, మనకు కెమెరా తీసినప్పుడు మనకు సౌండ్ వస్తుంది కదా, ఆ విధంగా వస్తుంది సౌండ్. Cash register button selected. క్యాష్ రిజిస్టర్, Chime button selected. చైమ్, Click button selected. క్లిక్, మనం ఏదైనా సరే క్లిక్ చేసినప్పుడు సౌండ్ వస్తుంది, ఆ విధంగా వస్తుంది. Coin button selected. కాయిన్, ఓకే, Drum roll button selected. డ్రమ్ రోల్, ఈ విధంగా వస్తాయి. ఇక్కడ నేను అప్పేరేస్తున్నాను, బాంబ్ సెలెక్ట్ చేస్తున్నాను. Coin, click button, chime button, cash register, camera button, breeze button, bomb button selected. ఇక్కడ ఎంటర్ ఇస్తున్నాను. Enter, leaving menus, MS Office slide. ఓకే, మనకి ఫస్ట్ స్లైడ్ కి ఒక సౌండ్ అనేది మనం అప్లై చేసాం. ఇక్కడ పేజ్ డౌన్ ఇస్తున్నాను. Page down, features of MS Office slide, 2 of 5. ఓకే, Features, దీనికి సెకండ్ స్లైడ్ కి ఒక సౌండ్ అప్లై చేద్దాం. ఈ 5 స్లైడ్స్ కూడా సౌండ్స్ ని అప్లై చేసి మనం స్లైడ్స్ లోకి వెళ్దాం. స్లైడ్స్ లోకి వెళ్ళినప్పుడు ఆ యొక్క వాటి యొక్క సౌండ్ అనేది ఏ విధంగా వస్తుందో అక్కడ చూద్దాం. ఇక్కడ ఆల్ట్ కే, Alt K, upper ribbon, tab, U. tab, U, list box, sound list box, left bracket, no sound, right, డౌన్ చేస్తున్నాను. left bracket, stop, applause button selected. అప్లాజ్, Arrow button selected. ఆరో, Bomb button selected. బాంబ్, Breeze button selected. బ్రీజ్, Camera button selected. కెమెరా సౌండ్ ఇస్తున్నాను. సెకండ్ స్లైడ్ కి ఇక్కడ ఎంటర్ ఇస్తున్నాను. Enter, leaving menus, features of MS Office slide. ఇక్కడ పేజ్ డౌన్ ఇస్తున్నాను. Page down, use of MS Word slide, 3 of 5. చూడండి, యూజ్ ఆఫ్ ఎంఎస్ వర్డ్, ఇది థర్డ్ స్లైడ్ కదా. థర్డ్ స్లైడ్ కి ఒక సౌండ్ అప్లై చేద్దాం. ఆల్ట్ కే, Alt K, upper ribbon, tab, U. U, timing toolbar, sound combo box pressed, left bracket, no, డౌన్ ఎరో, left bracket, applause, arrow button, bomb button selected. Breeze button select, camera button, cash register button select, chime button selected. Click button selected. Coin button selected. ఓకే, కాయిన్ సౌండ్ అప్లై చేస్తాను. థర్డ్ స్లైడ్ కి ఇక్కడ ఎంటర్ ఇస్తున్నాను. Enter, leaving menus, use of MS Word slide. ఓకే, పేజ్ డౌన్. Page down, use of MS Excel slide, 4 of 5. Use of MS. ఓకే, ఇప్పుడు ఫోర్త్ స్లైడ్ కి, ఈ ఫోర్త్ స్లైడ్ కి మరొక సౌండ్ అప్లై చేద్దాం. ఆల్ట్ కే, Alt K, upper ribbon, U. tab, U, timing toolbar, sound combo box pressed, left bracket, no sound, right bracket, Down left bracket, applause, arrow button, bomb button, breeze button, camera button, cash register, chime button select, cash register button selected. క్యాష్ రిజిస్టర్, ఇక్కడ ఎంటర్ ఇస్తున్నాను. Enter, leaving menus, use of MS Excel slide. ఓకే, మనకి ఇక్కడ ఫోర్త్ స్లైడ్ కి మనం సౌండ్ అప్లై చేద్దాం. ఇక్కడ నేను పేజ్ డౌన్ ఇస్తున్నాను. Page down, use of MS PowerPoint slide, 5 of 5. U. పవర్ పాయింట్, దీనికి సౌండ్ అప్లై చేద్దాం. ఆల్ట్ కే యు, Alt K, upper ribbon, U, timing toolbar, sound combo box pressed, left bracket, no sound, right bracket, left bracket, no sound, left bracket, applause, arrow button, bomb button, breeze button, camera button, cash register, chime button, click button, coin button, drum roll button, explosion, drum roll button selected. చూడండి, డ్రమ్ రోల్,
ఈ యొక్క సౌండ్ అప్లై చేస్తున్నాను. 5th స్లైడ్ కి ఇక్కడ ఎంటర్ ఇస్తున్నాను. Enter. Leaving menus. Use of MS PowerPoint slide. ఓకే, ఇక్కడ ఉన్నటువంటి 5 స్లైడ్స్ కూడా నేను సౌండ్ అప్లై చేశాను. ఓకే, సౌండ్స్ అనేది నేను అప్లై చేయడం జరిగింది. ఇప్పుడు మనం ఇక్కడ నేను F6 ఇస్తాను స్లైడ్ ఏరియాకి. F6. Slide area. No selection. To select an object, press tab. ఓకే, ఇప్పుడు మనం ఈ యొక్క 5 స్లైడ్స్ కి సౌండ్స్ అప్లై చేసాం. అప్లై చేసిన తర్వాత మనం స్లైడ్ షో అనేది ఇవ్వాలి. స్లైడ్ షో వచ్చినప్పుడు ఆ యొక్క వాటి యొక్క సౌండ్ అనేది ఏ విధంగా వస్తుందంటే, స్లైడ్ అనేది బిగిన్ అయ్యే ముందు సౌండ్ వస్తుందన్నమాట. సౌండ్ వచ్చిన తర్వాత స్లైడ్లో ఉన్నటువంటి టైటిల్ కానివ్వండి, సబ్ టైటిల్ కానివ్వండి, వాటిలో ఉన్నటువంటి కంటెంట్ కానివ్వండి, అప్పుడు ఈ యొక్క మన జాస్ వాయిస్ అనేది రీడ్ చేస్తుంది. ఓకే, ఇప్పుడు నేను స్లైడ్ షో ఇస్తున్నాను. F5 ఇస్తున్నాను ఇక్కడ. F5. Slide 1 to 1. మనకి ఇక్కడ బాంబ్ సౌండ్ వచ్చింది. తర్వాత ఈ విధంగా వస్తుంది చూడండి. Slide 2 dash features of MS Office. ఒకసారి నేను మళ్ళీ ఎస్కేప్ ఇచ్చి మళ్ళీ మీకు బిగిన్ చేస్తాను స్లైడ్స్ అనేది F5 తో. Escape. MS Office presentation. ఇప్పుడు చూడండి F5 వేస్తున్నాను చూడండి. F5. మనకు చూడండి బాంబ్ సౌండ్ వచ్చింది. ఓకే, ఇప్పుడు నేను పేజ్ డౌన్ ఇస్తున్నాను చూడండి. Slide 2 dash features of MS Office. Heading level 1 features of MS Office. Bullet. There are 4 types of features in MS Office. Bullet AR. Bullet first 1 MS Word. Bullet second 1 MS Excel. Bullet third 1 MS PowerPoint. Bullet fourth 1 MS Access. చూడండి ఇక్కడ మనకి ఫస్ట్ కెమెరా సౌండ్ వచ్చింది. తర్వాత సెకండ్ స్లైడ్ లో ఉన్నటువంటి టైటిల్ అలాగే కంటెంట్ ఏదైతే ఉందో అదంతా కూడా వాయిస్ అనేది రీడ్ చేయడం జరిగింది. నేను ఇక్కడ పేజ్ డౌన్ ఇస్తున్నా. మళ్ళీ థర్డ్ స్లైడ్ సౌండ్ ఏ విధంగా వస్తుందో చూద్దాం. Slide 3 dash use of MS Word. Heading level 1 use of MS Word. Bullet MS Word is the purpose to prepare document. Bullet document means to prepare resume. Bullet to write letters. Bullet and so on. మళ్ళీ మనకి దీనికి కాయిన్ సౌండ్ లో వచ్చి తర్వాత దాని యొక్క టైటిల్ కంటెంట్ అనేది మనకి ఇక్కడ రీడ్ చేసింది. పేజ్ డౌన్ ఇస్తున్నాం మళ్ళీ 4th స్లైడ్ కి. Page down. Slide 4 dash use of MS Excel. Heading level 1 use of MS Excel. Bullet MS Excel is mainly used for calculations. Bullet to prepare chart and data validations. చూడండి ఈ విధంగా వచ్చింది క్యాష్ రిజిస్టర్. ఓకే, ఇప్పుడు నేను పేజ్ డౌన్ ఇస్తున్నాను 5th స్లైడ్ కి. Slide 5 dash use of MS PowerPoint. Heading level 1 use of MS PowerPoint. Bullet MS PowerPoint is used for purpose of presentation. Bullet to create slides, add pictures, animations. Bullet audios, videos and others. Bullet. చూడండి ఇక్కడ మనకి డ్రమ్ రోల్ సౌండ్ వచ్చింది. తర్వాత 5th స్లైడ్ లో ఉన్నటువంటి టైటిల్ ఆ యొక్క స్లైడ్ లో ఉన్నటువంటి కంటెంట్ ని కూడా ఇది రీడ్ చేసింది. ఈ విధంగా మనకి సౌండ్స్ ని అప్లై చేసిన తర్వాత మనం స్లైడ్స్ లోకి వచ్చి అక్కడ వాటి యొక్క సౌండ్ అనేది మనకి ఏ విధంగా వస్తుందో చూసుకోవచ్చు. ఓకే, తర్వాత మనకు నచ్చితే ఆ యొక్క సౌండ్ అనేది మనం ఉంచుకుంటాం. లేదంటే చూసాం కదా అక్కడ స్లైడ్స్ అక్కడ ట్రాన్స్లేషన్ ట్యాబ్లోకి వెళ్ళి సౌండ్స్ లో స్టాప్ సౌండ్ ఉంటుంది. అక్కడ క్లిక్ చేస్తే మనకి సౌండ్ అనేది స్టాప్ అయిపోతుంది. ఓకే, ఒకసారి ఎస్కేప్ ఇస్తున్నాను. ఓకే, ఇప్పుడు నేను షిఫ్ట్ F6 ఇస్తున్నాను స్లైడ్ thumbnail pane tab కి. Shift F6 slide thumbnails tab. Use of MS PowerPoint slide. ఓకే, పేజ్ అప్. Page up. Use page up. Page up. Features of MS Office slide. Page up. MS Office slide 1 to 5. MS. ఓకే, వీటికి మనం టైం డ్యూరేషన్ కూడా ఇచ్చుకోవచ్చు. వీటి యొక్క సౌండ్స్ అనేవి 1 సెకండ్ 2 సెకండ్ 3 సెకండ్స్ 4 సెకండ్స్ అని అక్కడ వరకు కూడా మనం అంటే టైం డ్యూరేషన్ అనేది ఇచ్చుకోవచ్చు. అప్పటి వరకు కూడా యొక్క సౌండ్ అనేది రావడం జరుగుతుంది. అది కూడా మీకు చూపిస్తాను. ఇక్కడ ఆల్ట్ కే ఇస్తున్నాను. Okay, upper ribbon tab expanded. Transitions tab. Alt transitions. ట్యాబ్ క్లిక్ చేస్తున్నాను. Sub menu timing sound combo box bomb alt followed by KU. చూడండి ఫస్ట్ స్లైడ్ కి బాంబ్ సౌండ్ అనేది సెలెక్ట్ అయింది కదా. ఇప్పుడు నేను ట్యాబ్ క్లిక్ చేస్తున్నాను చూడండి. Timing edit duration edit spin box 01.30 alt followed by KE. Timing duration edit. చూడండి 01.3 అంటే 01.30 సెకండ్ అయితే మనకి ఇక్కడ సెకండ్స్ అయితే ఇక బాంబ్ సౌండ్ అనేది రావడం జరుగుతుంది. మనకు కావాలంటే అప్ అండ్ డౌన్ తో ఇంకా ఇంక్రీజ్ చేసుకోవచ్చు, లేదంటే డిక్రీజ్ చేసుకోవచ్చు. చూడండి అప్పర్ చేస్తున్నాను నేను 01.50 001.7 02.00 02.00. చూడండి ఇక్కడ మనకి ఇప్పుడు ఏమైందంటే 2 సెకండ్స్ ఇక బాంబ్ సౌండ్ అనేది రావడం జరుగుతుంది అన్నమాట. ఓకే, ఇక్కడ ఎంటర్ ఇస్తున్నాను. Enter leaving menus MS Office slide. ఈ విధంగా మీరు ట్యాబ్ క్లిక్ చేసి టైం డ్యూరేషన్ అనేది మీరు ఇచ్చుకోవచ్చు వాటి యొక్క సౌండ్స్ కి. ఇప్పుడు నేను ఒకసారి స్లైడ్ ఏరియాకి వెళ్తున్నాను. F6 slide area no selection. ఇప్పుడు నేను F5 తో స్లైడ్ షో ఇస్తాను చూడండి ఒకసారి. అప్పుడు బాంబ్ సౌండ్ అనేది కొద్దిగా ఇంక్రీజ్ అవుతుంది, అంటే దాని యొక్క టైం డ్యూరేషన్ అనేది పెరుగుతుంది. F5 చూడండి ఈ విధంగా 2 సెకండ్స్ రావడం జరిగింది అన్నమాట. ఓకే, ఈ విధంగా మనం యొక్క సౌండ్స్ యొక్క డ్యూరేషన్ అనేది పెంచుకోవచ్చు, తగ్గించుకోవచ్చు. ఓకే, ఈ విధంగా మనం స్లైడ్స్ అనేది తెచ్చుకోవచ్చు. స్లైడ్ thumbnail pane tab కి వెళ్తున్నాం మళ్ళీ. Shift F6 slide thumbnails tab MS Office slide. ఓకే, ఇప్పుడు మనం స్లైడ్ షో అనేది ఇక్కడ స్లైడ్ షోలో మనం ఈ యొక్క సౌండ్స్ ని విన్నాం. అవి ఏ విధంగా అప్లై అయ్యి ఆ యొక్క సౌండ్స్ అనేది ఏ విధంగా మనకి ఆ యొక్క ప్లే అవుతున్నాయి అనేది మనం చూసాం. ఓకే, ఈ విధంగా ఈ యొక్క స్లైడ్స్కి మనం సౌండ్స్ ఈ విధంగా అప్లై చేసుకోవచ్చు. మనం ప్రీవియస్ వీడియోలో MS PowerPoint ప్రీవియస్ వీడియోలో
ట్రాన్సిషన్స్ ఏ విధంగా అప్లై చేయాలో తెలుసుకున్నాం. అలాగే ఈ వీడియోలో స్లైడ్స్కి సౌండ్స్ని ఏ విధంగా అప్లై చేయాలనేది తెలుసుకున్నాం. మన నెక్స్ట్ వీడియోలో యానిమేషన్స్ని ఇక్కడ ఉన్నటువంటి స్లైడ్స్కి యానిమేషన్స్ని ఏ విధంగా అప్లై చేయాలో తెలుసుకుందాం. ఫ్రెండ్స్, ఈ యొక్క వీడియో కానీ మీకు నచ్చితే లైక్ చేయండి, షేర్ చేయండి. మీ యొక్క విలువైన సలహాలు, సూచనలు కామెంట్ రూపంలో మాకు తెలియచేయండి. థ్యాంక్ యూ ఫర్ వాచింగ్.